ต่อจากคลิปเมื่อกี้นี่แหละพี่น้อง ข้อยเอาข้าวเหนียวไปทอด เอาไปอุ่น เมื่อกี้มันแข็ง แล้วก็ไปทอดไส้กรอกเพิ่ม เอาน้ำพริกปลาร้ามากิน มีผักหน่อยนึง กินข้าวฮ้อนๆ แซ่บเนี่ย จี่ด้วยกระทะนั่นแหละ เฮ็ดเป็นข้าวจี่ แต่ว่าใส่กระทะจี่เอา ใส่น้ำมันนิดนึง แล้วก็ลงไปจี่ เป็นคือข้าวจี่ แล้วก็ฮ้อนๆ บัดนี้มากินมันก็แซ่บเนาะ เมื่อกี้มันบ่แซ่บ ข้าวมันหุงไว้ตั้งแต่เมื่อวาน ตอนแลงนะ อันนี้มาเช้ามาเฮาบ่ได้อุ่น มันก็เลยเป็นสีแข็งๆ ก็เลยไปจี่ใส่กระทะใหม่ ใส่น้ำมันนิดนึงก็แซ่บอยู่ กินก็บ่ได้หลายหรอก แต่ก็อยากกินฮ้อนๆ กินหยังก็ต้องกินฮ้อนๆ ไว้ก่อนเนาะ จั่งสิแซ่บ